అండి, వెల్కమ్ టు విజయరామ కిచెన్. ఈరోజు మన వీడియోలో ఇమ్యూనిటీ పెంచే కషాయం రెసిపీని చూడబోతున్నాము. ఇప్పుడున్న ఈ పరిస్థితుల్లో మనం ఇమ్యూనిటీ పెంచుకోవడం చాలా అవసరం అండి. అంతేకాకుండా దగ్గు, జలుబు, జ్వరానికి ఈ కషాయం చాలా బాగా పనిచేస్తుంది. అలాగే జీర్ణశక్తిని పెంచి త్వరగా డైజెషన్ అవ్వడానికి సహాయపడుతుంది. కషాయానికి కావాల్సిన పదార్థాలు: ఒక 6 లవంగాలు, ఒక 10-15 మిరియాలు, హాఫ్ టీ స్పూన్ పసుపు, హాఫ్ టీ స్పూన్ వాము, హాఫ్ టీ స్పూన్ ధనియాలు, హాఫ్ టీ స్పూన్ జీలకర్ర, అరచక్క, నిమ్మవద్ద, కొద్దిగా పుదీనా, దాల్చిన చెక్క కొద్దిగా, అల్లం కొద్దిగా. ఇప్పుడు ప్రిపరేషన్ చూద్దామండి. దాల్చిన చెక్క, లవంగాలు, మిరియాలు, ధనియాలు, జీలకర్ర, వాము, అల్లం ఇవన్నీ వేసి రోట్లో వేసుకుని కచ్చాపచ్చాగా దంచుకోవాలి. నేను ఇక్కడ రోట్లో దంచుతున్నానండి. మీరు మిక్సీ జార్లోనైనా వేసి కోర్స్గా గ్రైండ్ చేసుకోవచ్చు. దంచిన దీన్ని ఒక గిన్నెలోకి తీసుకుని పెట్టుకోండి. తర్వాత మరిగించుకోవడానికి ఒక గిన్నెను తీసుకుని దీంట్లోకి 2 గ్లాసుల వాటర్ని యాడ్ చేసుకోండి. స్టవ్ మీద గిన్నెను పెట్టుకొని వాటర్ రోలింగ్ బాయిల్ అయ్యే వరకు మరిగించుకోవాలి. ఇలా మరుగుతున్న వాటర్లో మనం దంచి పెట్టుకున్న ఈ పొడిని యాడ్ చేసుకొని ఒకసారి కలుపుకోండి. ఇలా మరుగుతున్నప్పుడే హాఫ్ టీ స్పూన్ పసుపు యాడ్ చేసుకోండి. అలాగే పుదీనాను కూడా వేసుకోండి. పుదీనాని ఇక్కడ నేను తుంపి వేస్తున్నానండి, మీరు దంచైనా వేసుకోవచ్చు. ఈ పుదీనా ఆకుల ప్లేస్లో మీరు తులసి ఆకులనైనా వేసుకోవచ్చండి. తర్వాత ఒక 2 టేబుల్ స్పూన్ల బెల్లాన్ని యాడ్ చేసుకోండి. బెల్లం ప్లేస్లో మీరు తేనెనైనా తీసుకోవచ్చు. అలాగే బెల్లాన్ని కానీ తేనెని కానీ ఎక్కువ తీసుకోవద్దండి, ఎందుకంటే కషాయం మనం ఘాటుగానే తాగాలి. అలా తాగితేనే గొంతులో ఉన్న బ్యాక్టీరియా అనేది చనిపోతుంది. ఇప్పుడు ఈ కషాయాన్ని ఒక 5-6 నిమిషాలు మరిగించుకోవాలి. అంటే మనం తీసుకున్న 2 గ్లాసులకి 1.5 గ్లాస్ వాటర్ వస్తాయండి. అప్పటి వరకు మరిగించుకోవాలి. ఇప్పుడు స్టవ్ ఆన్ చేసుకొని ఇది కొంచెం చల్లారిన తర్వాత ఒక నిమ్మబద్దని పిండుకోండి. ఇప్పుడు అంతా మిక్స్ చేసుకోండి. ఇలా మిక్స్ చేసుకున్న తర్వాత దీన్ని ఫిల్టర్ చేసుకొని గోరువెచ్చగా ఉన్నప్పుడే దీన్ని సర్వ్ చేసుకోండి. అంతే అండి, చాలా సింపుల్గా ఈ కషాయాన్ని ప్రిపేర్ చేసుకోవచ్చు. మీరు రోజు 1 కప్పు తీసుకోండి, ఇమ్యూనిటీ పెంచుకోండి. అలాగే తెలియని వారి కోసం ఈ వీడియోని షేర్ చేయండి. ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అలాగే సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయడం మాత్రం మర్చిపోకండి.